ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ބައްދަލު ސުބްހާނަ ގެނެސްދެނީ މާކަނާ ޝޯ. އާދެ، އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް. މީ އައިމީ މާކަނާ ޝޯ، ޕަވަރޑް ބައި އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން އިން އެސޯސިއޭޝަން ވިތް ޝާކް އެންޑް ރެޑް ހޮޓް. އާދެ، އަޅުގަނޑުމެންނާ އެއްކޮށް މިނީ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ދުވަސްކޮޅުގަ އެންމެ ބިޒީވާނެ އެއް ދާއިރާގެ ރައީސް. އާދެ، އަޅުގަނޑުމެން އެންމެ ލޯބިވާ، އާދެ، އަޅުގަނޑުމެންގެ އަހު، އާދެ، އަޅުގަނޑުމެން އެންމެ ހަމްދަރުދީވާ، އާދެ، އަޅުގަނޑުމެންގެ ފާދޭ. މާފް ކުރައްޗޭ މަނިކުފާ. ދާމަ ލޯބި އެނގޭތަ؟ ހާލު ކިހިނެއްތޯ؟ އިރާދަ ކުރެއްވީތީ ރަނގަޅު. އާދެ، އަޅުގަނޑު މިހެން މި އެއްސެވީ ވަރަށް ގިނަ ތަންތަނަށް ގެންދާތީވެ ހާލު ރަނގަޅުތޯ ބަލާލަން ވެގެން. ދުވަސްވީ މީހާ ތަންތަނަށް ގެންގޮއްސަ އަބަދު ބިރުދައްކާތީ އެކަމާ. ނޫން، އަސްލުގަ އަޅުގަނޑު މި ހަމަ ޒުވާނެއް، ހަސަން ދެވަޅިވަޑައިފަ އޮތީ. އެކަމަކުސް މާފް ކުރައްޗޭ. ތަންތަނަށް ގެންދިއުމާ އަނިޔާ ކުރުމާ ކޮންމެސް ވަރަކަށް އެބަ ހުރި. ދެން އަނެއް މަނިކުފާނު ރަނގަޅު ދެއްތޯ؟ ގޭ ކުދިން ވެސް ހަމަ ރަނގަޅު؟ ގޭ ކުދިން އަޅުގަނޑަކަށް އެހާ ރަނގަޅެއް ނޫން. ނޫން، ނޫން، މި ބުނީ ގޭގަ އުޅުއްވާ އެހެން ބޭފުޅުން ވެސް ރަނގަޅުތޯއޭ؟ ދެން އޯކޭ. How about your wife? އަންހެނުން ކިހިނެއްތޯ؟ ހަސަންދީ ދެން ތީ ބޭކާރު ހުރިހާ ސުވާލުތަކެއް ނުކޮށް އެންމެ ފުރަތަމައިނުން ވެސް އަންހެނުން ރަނގަޅުތޯ އަހާލިނަމަ އެ ނިމުނީ އެހެން މީހުން ވެސް ހަދާ ގޮތަށް. ނޫން މަނިކުފާނު ހަމަ ދެން އެންމެންގެ ހާލު ބަލާލަން ވާނެ ދެއްތޯ؟ ހަސަންދީ އަދި ތަންކޮޅެއް ޑީސަންޓު. މިއުޅޭ އެހެން މީހުން ހަމަ ފެންނަތަނާ ފުރަތަމަ ވެސް އަހާލަނީ އަންހެނުން ކިހިނެއްތޯ؟ އަޅުގަނޑު ފެންނައިރަށް ސަލާމް ކޮށްލާފަ އަހާލަނީ ކޮބާ އަންހެނުން ކިހިނެއްތަ؟ އެހެންތަ؟ ލަދެއް ވެސް ނުގަނޭތަ؟ އެމީހުންނެއް ނޫން ލަދުގަންނާނެ. އަޅުގަނޑު ދެއްތޯ ލަދުގަންނަން ޖެހޭނީ. އަންހެނުން އެމީހުންނާ އެހާ ކެއާ ކުރާއިރު، އަޅުގަނޑަށް އެހާ ކެއާ ނުކުރެވޭތީ ދޮއްތޯ ހާލު ނާހަނީ. އޯކޭ، މަނިކުފާނު. އޯކޭ، މަނިކުފާނު. މިހާރު މަނިކުފާނަށް އެނގިލައްވާތޯ މިރާއްޖޭގަ ވަރަށް ގިނަ މީހުންނަށް އިނގޭތޯ؟ ވަރަށް ބޮޑު ބައެއް އިނގޭތޯ؟ ވަރަށް ގިނަ މީހުންނަށް މަނިކުފާނު ތީ ހީރޯއެކޭ. ދެން ތީގަ އަޅުގަނޑު ކީކޭތޯ ބުނާނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަކީ މީ ހަމަ ވަރަށް އާދައިގެ މީހެއް. އަޅުގަނޑު ވިހޭއިރު އަޅުގަނޑަކަށް ނޭނގޭ އެއްވެސް ސުޕަ ޕަވަރެއް އަޅުގަނޑުގެ ހުންނަ ކަމެއް. ދެން މިދިޔަ އިންތިހާބު ތެރޭގަ ވޯޓު ތާށިވެގެން ނުނިދާ އަޅުގަނޑު ހުރިން 5 ދުވަސް ވަންދެކަށް. މިހެން ހުއްޓަ އެއްދުވަހަކު އަޅުގަނޑަށް ގުޅައިފި ސުޕަމޭން. ގުޅާފަ ބުނީ، ސުޕަމޭން ވެސް ނުނިދާ ހުރީމޯ ޓެކްސަސްގެ ވޯޓު ގުނަންވެގެން 3 ދުވަސް ވަންދެކަށް. ހަތަރު ވަނަ ދުވަހު މަތިން އުދުހިފަ ދަނިކޮށް ބިންމައްޗަށް ގުޅަޔަކަށް ލެޑިއްޖޯ ނިދިގެން. އިއްބަޑުވަރު ދޮއްތޯ. އޭނަ ދެން ކޮންމެއަކަސް ވަރަށް އިމްޕްރެސް ވެގެން އުޅުނީ އަޅުގަނޑު ނުނިދާ ހުރީމަ. އެހެންނުވެ ފަސްވެ. ބުނީ އައިސްދާނަމޯ އަޅުގަނޑުގެ ސައިޑް ކިކަކަށް ފަޔާ ކަނޑާލާ މަތި. ކެތެއް ނުކުރެވެންތާ އޭނަޔަކަށް ދޮއްތޯ. ދެން އަޅުގަނޑަށް ވަރަށް ޓަފު ޗޮއިސްއަކަށް އެކަންތައް ވީ. ސުޕަމޭން ވާސަސް ފަޔާ. ކޮންމެ ގޮތެއް ވިޔަސް ސުޕަމޭން ރިޗާޖް ކުރަން އިރަށް ދޮން ކުރާއިރުގަވެސް އެތާގަވެސް ހުންނަނީ ހަމަ ފަޔާ ދޮއްތޯ. އެތާގަވެސް އަޅުގަނޑު ހެން ފަޔާ ބަލަންހެން ހުންނަން މިހި. އެއްޗިހި ބުނާއިރުގަ ކުޑަކޮށް ވިސްނާލަން ވާނެ ދޮއްތޯ އެ ސުޕަމޭންއެއް ކަމަކު. އަޅުގަނޑަށް ހީވަނީ ފަޔާ ނެއްޓީމަ އަދި މާ ކަޑަވާނެހެން ދޮއްތޯ. އެވްރެޖްކޮށް އޭނަ ހެޕީކޮށް ހުންނަ އިރުގަވެސް އެ ހުންނަނީ ލޯ އަޅާގެން. އަދި ނެއްޓީމަ ކިހާ ބިރުވެރިވާނެ. އަޅުގަނޑަށް ހީވަނީ އޭނަގެ ވެސް ހުރޭ އެހެން ކޮންމެސް ކަހަލަ ސުޕަ ޕަވަރެއް. ލޯ ބޮޑު ކުރުމުގެ. ތި ވިދާޅުވަނީ ފަޔާ ވާހަކަތަ؟ އަޅުގަނޑުގެ ޕާޓު ފަޔާ. އޭނަ ރަނގަޅަށް ފޯކަސްކޮށްގެން ބަލާފި ތަނެއް ވިއްޖެ އިންނަނީ ވިރިފަ. އެވަރަށް ލޯއެޅީމަ ދަގަނޑަށް ވެސް އަސަރު ކުރާނެ ދޮއްތޯ. ނަސީބެއް މިތާ ބޮޑެތި ފަރުބަދަ އެއްޗެހި ނުހުންނަކަން. މީނަ ލޯ އަޅާލާފަ ދެން ބަލާލާއިރުގަ ނީންނާނެ ފަރުބަދައެއް. ދެން ޓޫރިސްޓުން ވެސް ބަލާލަން އަންނައިރުގަ ފަރުބަދަ އިންނާނެ. ފޮޓޯ ނަގަން ވެގެން ބަލާލާއިރަކު ނީނދެދާނެ ފަޔާ މިތާ އުޅޭ ކަމަށް ވެއްޖެ. މިހާރު އޮފީހުގަ އުޅޭ ކުދިންނަށް ވެސް އަންގާފަ އޮންނާނެ އަޅުގަނޑު އައިނު އަޅާ ބަލަ. ކޮންމެސް ކޮންމެސް އޭނަޔާ ހަތަރު ކަޅި ހަމަ ނުކުރައްޗޭ. އެއީ މިދޭތެރެން ވެސް ކުއްޖަކު އަނބުރާގަނެގެން ވެސް ހަމަ ބިމަށް ވެއްޓިއްޖެ ކެނޑިގެން. ފަޔާ ލޯބިން ބަލާލީޔޯ ދެން އޮފީސް ތެރޭގަ ކިޔާ އަޑު އަޅުގަނޑަށް އިވުނީ. އަޅުގަނޑު ފަޔާ ކައިރީގަ އަހާލީމަ ބުނީ ހަމަ ލޯބިންނޯ ބަލާލީ ދެން. އެކަމަކު އެކުއްޖާ ބުނީ ދުވަހަކުވެސް ނުދެކެމޯ އެހާ ބިރުވެރި އެއްޗެއް. ކޯޗެކޭ، ކޯޗެކޭ؟ ބިރުވެރި ދެޔޯއެއް ހެންނޯ ފެނުނީ. ސްޕްރީމް ކޯޓުން ވެސް އެހެންވެގެން ކަންނޭނގެ އަޅުގަނޑު އެ ގެންދަނީ. ދެން ފަޔާ ވީމަ އަޅުގަނޑު ކައިރި ވާހަކަ އަހާލަން ނުކެރިގެން ހައްތާވެސް ވޯޓުގެ ވާހަކަ މި އަހަނީ. މިހާރު މަނިކުފާނު އިނގޭތޯ ގަބޫލު ކުރެއްވިޔަސް އަދި ނުކުރެއްވިޔަސް މިރާއްޖޭގެ ވަރަށް ގިނަ މީހުން ދެކޭ ގޮތުގަ މިދިޔަ ރިޔާސީ އިންތިހާބުގެ އެންމެ ބޮޑު ހީރޯއަކީ ހަމަ މަނިކުފާނު. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މި ޕްރެޝަރ މަނިކުފާނު ކިހިނެއްތޯ ހެންޑްލް ކުރަނީ؟ މިސާލަކަށް މިބުނީ، ސުޕްރީމް ކޯޓުން އިންތިހާބު ތެރެއަށް ނުވަންނަމަ ދެވަނަ ބުރަކަށް ގޮސް އެކަންތައް އެހިސާބުން ނިމުނީތާ. އެކަމަކު ވަރަށް އަންއެކްސްޕެކްޓެޑް ސިނާރިއޯއެއްގަ ހުރިހާ އެޓެންޝަން ފަހުން އޮތީ އިލެކްޝަން ކޮމިޝަނަށް. ހާއްސަކޮށް މަނިކުފާނަށް. އަލްޓިމޭޓްލީ މިރާއްޖޭގެ ވަރަށް ގިނަ މީހުން މަނިކުފާނުގެ ހިތްވަރުގަދަކަން ބަލައިގެން އިނގޭތޯ. މީ ހަމަ ދުވަހަކުވެސް އެކްސްޕެކްޓް ކުރި ގޮތެއްތޯ؟ ދެން އަޅުގަނޑުގެ ސުވާލު އިނގޭ. މީ ދުވަހަކުވެސް އެކްސްޕެކްޓް ކުރި ގޮތެއްތޯއޭ؟ ނޫން، އަޅުގަނޑު އެއްގޮތަކަށް ވެސް އެކްސްޕެކްޓެއް ނުކުރަން. އެހެން ހުރިހާ ކަމެއް ވެދާނެ ކަމަކަށް އެގޮތަށް. ދެން އެނގޭ އެހާ ސްމޫތު ނުވާނެ ކަމެއް ވެސް. ދެން އެކަމަކު ވެސް އެހާ ރަފް ވާނެކޭ ވެސް ހިތަކަށް ނާރާ. އަޅުގަނޑަކީ އަބަދުވެސް ހުރިހާ ކަމެއް ވެސް ވަރަށް ސްމޫތުކޮށް ގެންދަން ބޭނުންވާ މީހެއް. ވާހަކަ ދައްކާއިރު ހަސަން ދިޔަ ފާހަގަ ކުރެވެން އަޅުގަނޑު ވާހަކަ ދައްކާއިރު ވެސް ކިހާ ސްމޫތުކޮށްތޯ މި ވާހަކަ ދައްކަނީ. އަނެއް އަޑު އަހާލާ ބޭފުޅަކަށް ވެސް ފަސޭހަ. ކަންފަތުގައި ވެސް ވަރަކަށް ޖެހިނުލާ ދޮއްތޯ މި ވަދެގެން ދަނީ އަޅުގަނޑު ދައްކާ ވާހަކަ. ދެން އަނެއްކަމަކީ މި ސިޔާސީ ކަންތައްތަކުގަ އަޅުގަނޑު އެހާ ޝައުގުވެރިކަމެއް ނުހުރޭ. މިދެންނެވީ އަޅުގަނޑު މީ ސިޔާސީ މީހެކޭ ނޫން. ވާހަކައަކީ އަޅުގަނޑުގެ ކެރިއަރ އަޅުގަނޑު ގަސްތުކުރީ މުޅިން އެހެން ދާއިރާއަކުން. އެހެންތޯ؟ އަޅުގަނޑު ހީކުރީ މަނިކުފާނު އިލެކްޝަން ކޮމިޝަންގަ ތި އުޅުއްވަނީ ވަރަށް އުޅޭ ހިތުން ކަމަށް. އުޅޭ ހިތްވެ ދެން އަނެއްހެން ކަޑައެއްނު. އަނެއްކާ އޮފީހުގަ އުޅޭ ކްރައުޑުވެސް ވަރަށް މަޖާވާނެ އަޅުގަނޑާއެކު އުޅޭއިރުގަ. ވަރަށް ކެއާ ކުރާނެ އަޅުގަނޑަށް، ހަމަ ވަރަށް ކެއާ ކުރާނެ. ހަމަ ގެންގުޅޭނީ ހަމަ ޕަޕީއެއްހެން އަޅުގަނޑު ގެންގުޅޭނީ. އަޅުގަނޑު ކަމަކާ ރުޅިއައިސްގެން ހަޅޭއްލަވައިގަތަސް އެންމެން ތިބޭނީ ހަމަ ހިނިގަޅަ. މާފް ކުރައްވާ ހޭ. ދެން އައިސް ސޯ ކިއުޓް ކިޔާލާފަ މިހެން ކޮލުގަ ހިފާލާފަ ހިނގާދާނެ. ދެން ހަމަ ވަރަށް ރަނގަޅުވާނެ އެކުދިން ވެސް އަޅުގަނޑަށް. ވަރަށް ރެސްޕެކްޓް ކުރާނެ އަޅުގަނޑަށް އެހެން އޮފީހުގަ އުޅޭއިރުގަ. މޭޒު ކައިރީގަ އިންނައިރު ވެސް އައިސް ކޮލުގަ ހިފާލާފަ ރެސްޕެކްޓް ކޮށްލާފަ ދާނީ އާންމުކޮށް. ބައެއްފަހަރު އަޅުގަނޑަށް ވަރަށް ބުރަކޮށް މިހެން މަސައްކަތް ކުރަން އިންދާ އައިސް އުރާލާފަ ދޮނެއް ދީފަ ހިނގާދާނެ މިއުޅޭ ކުދިން ހަމަ ޅަ ކުދިން ވެސް އިނގޭތަ، ހަމަ ޅަ ކުދިން ވެސް. ދެން އަޅުގަނޑު ބައެއްފަހަރު ލަދުވެސް ގަނޭ. ބޮޑު ފިރިހެނެއްތަ އަޅުގަނޑަކީ. ދެން އެކުދިންނަށް ނޭނގިދާނެ ކަންނޭނގެ. އަޅެ ބަލާލާފަ ހީވޭތަ އަޅުގަނޑު މީ ބޭބީއެއްހެން؟ ކުޑަކުޑަކޮށް. ކޯ ރަނގަޅު ދޮއްތޯ، ކޯ ހެޔޮވަރު ގޮތަކަށް މި އިންނަނީ. ލޯބިކޮށް އާދެ. ސޯ ކިއުޓް. މިހެން މިބުނީ އަޅުގަނޑާ ދިމާލަށް ދުވަހަކުވެސް މި ބޮސްއެކޭ ވަރަށް ނުކިޔާނެ، ކުދިން ނުކިޔާނެ އަޅުގަނޑާ ދިމާލަކަށް. ހަމަ މުޅިންވެސް ގޮވާލަނީ ބޭބީއޭ ކިޔާ. ދެން ފަޔާއަކީ ވެސް އަސްލުގަ ވަރަށް ނައިސް މީހެއް. އަދި އެހެން ލޯ އަޅައިގެން ހުއްޓަކަސް. މިބުނީ އަޅުގަނޑު އަންހެނުންނާ ތޮޅޭ ދުވަހެއްގަވެސް ފަޔާ ވަރަށް ސަޕޯޓިވް ވާނެ އަޅުގަނޑަށް. ވަރަށް ނަސޭހަތް ދޭނެ. ލޯ އަޅައިގެން ހުރެ އެ ހުރިހާ ކަމެއް ކުރަން. ދެން އޭނަ ތޮބިއަތުގަސް ހުންނަ ކަމެއްތާ ލޯ އަޅައިގެން ހުރުން އެއީ. ކީއްކުރާނެތޯ؟ މީހަކު މަރުވިޔަސް އޭނަ ހުންނާނީ ހަމަ ލޯ އަޅައިގެން. ދެން އޯވަރޯލްކޮށް ހަމަ ސަޅި ޖޮބެކޭ އަޅުގަނޑަށް ދެންނެވޭނެ މި ޖޮބު މި. އެކަމަކު އަޅުގަނޑު އަސްލު ކުރިއަށް ދާން ބޭނުންވި ކެރިއަރެއް ނޫން މީކީ. ދެން ހޭ ވިދާޅުވާންތޯ މަނިކުފާނު ކުރިއަށް ދާން ބޭނުންވަނީ ކޮން ކެރިއަރެއްތޯ؟ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު އެންމެ ކުރިން ބޭނުންވީ ޑޮކްޓަރަކަށް ވާން. ދެން ނަސީބެއް ކަންނޭނގެ އަޅުގަނޑަށް ޑޮކްޓަރަކަށް ނުވެވުނު ކަމެއް އެއީ. މިހެން މިބުނީ އަނެއްކާ އޭރުން ވެސް އަޅުގަނޑު ބަލާ ބަލިމީހުންގެ ބަލިކަން ވެސް ނިންމާނީ ސުޕްރީމް ކޯޓުން. ދެން އެމީހުންގެ ގައިޑްލައިނާ އެއްގޮތަށް މީހުން ބަލިވާން ވެއްޖެ އެ ވަރަށް ދަތިކަމަކަށް ދޮއްތޯ ބަލިމީހުންނަށް ވާނީ. ދެން ބަލިމީހުން ފަޅާ، ވިއްސާ، ހޭނައްތަން ވީމަ ވަރަށް ދަތިވާނެ ދޮއްތޯ އެ ގައިޑްލައިނާ އެއްގޮތަށް އެކަން ކުރަން ވީމަ. އަނެއްކާ ގަދަ އަމުރެއް ނިކުމެދާނެ، މީގެ ފަހުން ބަނޑުގެ ރިއްސާތީ އަންނަ ކޮންމެ މީހަކު 9 މަސް ފަހުން ޖެހޭނެޔޭ ވިހަން. އަދި އެއީ ފިރިހެނެއް ކަމުގަ ވިޔަސް އަންހެނެއް ކަމުގަ ވިޔަސް. ދެން ކޯޓުން ނިންމައިފިޔާ ހަމަ ޖެހޭނީ ވިހަން. އަޅުގަނޑަކަށް ދެން އޭކަށް ދެކޮޅެއް ނެހެދޭނެ. ނުވިހައިފިޔާ އަޅުގަނޑުމެންނަށް ޖެހޭނެ ފަޅާފަ ވެސް ނަގަން. ދެން ނުވިހައިފިޔާ ކޮންމެ ގޮތެއް ވިޔަސް ފަޅާފަ ދޮއްތޯ ނެގޭނީ. އަޅުގަނޑުމެންނަކަށް އިތުރު ޗޮއިސްއެއް އޭގަ ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކުން ޑޮކްޓަރަކަށް ނުވިކަން އެ ހަމަ ނަސީބެއް. އެ ސުޕްރީމް ކޯޓު އޮތީ އަޅުގަނޑު ފުށްބުޑުގަ ވިއްދާފަތާ. އެހެންވީމަ މިހާރު އަދި އެމީހުން އަޅުގަނޑަށް ކުރާ ވަރު ޓޮލަރޭޓް ކުރެވުނަސް މީހަކު ފަޅާލާކަށް އަޅުގަނޑަކަށް ހަމަ ނުކެރޭނެ ދޮއްތޯ. އެމީހުންގެ ގައިޑްލައިނުގަ އެހެން އޮތަސް. އާދެ. އަދި މަނިކުފާނު ތި ސުވާލާ ގުޅޭ، ތި ޖަވާބާ ގުޅޭ ސުވާލު ދެން އޮތީ. އެކަމް އަޅުގަނޑު ބްރޭކަކަށް ޖެހިލާފަ އަނެއް ސުވާލު ކޮށްލާ. އިނގޭތޯ؟ އަދި ބްރޭކަށް ފަހު ބައްދަލުކޮށްލާ. ހަސަން، ދެން މި ހުންފެންކޮޅެއް ލިބިދާނެތޯ މިންދާ އައިމި ޕެކެޓް ކާލަން؟ މަނިކުފާނު އަޅުގަނޑު ފޮނުވާލާނެ އިނގޭތޯ، އޭޑީކޭ ގުޅާ ވަގުތުން ފޮނުވާނެ. ތި ވަރަށް ދެރަކޮށް ތި ކަންތައް ތި ދޭ. ފޮނުވާލާފިޔާ އަޅުގަނޑަށް ހީވަނީ ސުޕްރީމް ކޯޓުން ހެން ދެން ތި ލިބޭނީ. އާދެ، ބްރޭކަށްފަހު މަރުޙަބާ. މީ އައިމީ މާކަނާ ޝޯ، މީ އައިމީ މާކަނާ ޝޯ، powered by ADK General Trading in association with Shark and Red Hot. އާދެ، އަޅުގަނޑު މި ތިބެން ހޮސްޓް ހަސަންދީ، އަޅުގަނޑާ އެއްކޮށް މި އަޅުގަނޑުމެންގެ ފަޚުރުވެރި ހީރޯ، އާދެ، އަލްއުސްތާޛު ފުއާދުބެ. އެއީ، އަލްއުސްތާޛެއްތަ މީ؟ އަނެއްކާ. ނޫން، އުސްތާޛެއް ނޫން. އާދެ، އަލްފާޟިލް ފުއާދުބެ. އާދެ، އެއީ އަޅުގަނޑު. އާދެ، މިހާރު އަނެއް އަޅުގަނޑު ކުރީ ޖަވާބާ ގުޅޭ ސުވާލަކީ، އަނެއް ސުވާލަކީ، މިހާރު އަނެއް ވަރަށް މުހިއްމު ސުވާލެއް. މަނިކުފާނު އެއްވެސް ކަމެއް ނެތް، އެއްވެސް ކަމެއް ނިންމަވާއިރު އަމިއްލަ އިޚްތިޔާރު ބޭނުންފުޅު ކުރައްވަންތޯ؟ ދެން ހަސަންދީ ދައްކަވާ ވާހަކަ. އަޅުގަނޑަކީ ވެސް މިނިވަން ދައުލަތެއްގަ ނިސްބަތްވާ މިނިވަން ފަރުދެއް ދޮއްތޯ؟ އަމިއްލަ އިޚްތިޔާރުން އަޅުގަނޑަށް ކީއްވެތޯ އިޚްތިޔާރުން ކަމެއް ނުކުރެވޭންވީ؟ ރަނގަޅޭ. އެހެން މަނިކުފާނު އަމިއްލަ އިޚްތިޔާރު މިބުނީ ގައިޑްލައިނެއް ފޮލޯ ނުކޮށް ނިންމެވި އެންމެ ކަމެއް އަޅެ ވިދާޅުވެބަލަ. ދެން އަޅުގަނޑާ ދޭތެރޭގަ ވަރަށް ދަށްކޮށް ދެއްތޯ ތި ދެކެނީ؟ ނޫނޭ، ބަލަ، އަޅުގަނޑަކީ ވެސް ބޮޑު މިނިވަން މުއައްސަސާއެއްގެ ވެރިއެކޭ. ރަނގަޅޭ. އެހެންވީމަ ވިދާޅުވެބަލަ އިނގޭތޯ. ވިދާޅުވެބަލަ ގައިޑްލައިން ފޮލޯ ނުކޮށް މަނިކުފާނު ގާނޫނީ ހުދޫދުގެ ތެރެއިން ނިންމެވި އެންމެ ކަމެއް. މިސާލަކަށް އަޅުގަނޑު ނިދަންވީމަ، އަންހެނުން ކައިރީގަ އަހާލާފަ ނިދަންވީ. ދެން ކާންވީމަ ޑައިޓަށް ބަލައިގެން ކާންވީ. ހިނގަންވީމަ ހިނގަންވީ. ދުވަންވީމަ ދުވަންވީ. އަންހެނުން ކައިރީގަ އަހާލާފަ އެކަމަކު ދުވެވޭނީ އަޅުގަނޑަށް. ބުނެލަން ޖެހެންތޯ ފާޑު ފާޑު މީހުން މަގުމަތީގަ އުޅޭ އިރު، އޭނަވެސް ބިރުގަންނާނެތާ ދޯ؟ ދެން އަނެއްކާ ހަސަންދީއަށް ވެސް އިނގޭތޯ އަޅުގަނޑު މިހާރު އޮންނާނެ އަޅުގަނޑަށް އެންމެ ރީތި ކުލަވެސް ޗޫސް ކޮށްފަ. އެއީ ކޮން ކުލައެއްތޯ؟ އެއީ އަޅި ކުލަ. އަޅި ކުލަ. އަޅި ކުލަ. ރަނގަޅު، އަޅި ކުލަ. އެއީ މަނިކުފާނަށް އެންމެ ރީތި ކުލަ. އެންމެ ރީތި ރީނދޫ ކުލަ. އެކަމަކު މި ޖޮބުގެ ގޮތުން އެ ކުލަ ނުވާނެ ދޮއްތޯ އަޅުގަނޑު ޗޫސް ކުރާކަށް. ނުވާނެ، ދެން ނުވާނެ. އެކަހަލަ އެންމެ ކަމެއްގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ އިޚްތިޔާރުން ނުނިމުނު ކަމުގަ ވިޔަސް، އެހެން ހުރިހާ ކަމެއްގަ އަޅުގަނޑު ބޭނުންވާ ގޮތަށް ދޮއްތޯ ކަންތައް މި ނިންމެނީ. މާގަނޑު އެހެން ހުރިހާ ކަމެއް. ދެން އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ، އެހެން މީހަކު އަޅުގަނޑުގެ ޒާތީ ހުރިހާ ކަމެއް އެމީހަކަށް ފެންނަ، އަޅުގަނޑަށް އެންމެ ފައިދާހުރި ގޮތަކަށް ނިންމައިދިނުން ކަމުގަ ވާ ނަމަ، ކޮންމެ ގޮތެއް ވެސް އެ އަޅުގަނޑުގެ ނިންމުމެއްތާ ދޮއްތޯ؟ އެހެން މީހަކު ބޭނުންވާ ގޮތަށް ވިޔަސް. މި ބުނާ އެއްޗެއް ވިސްނޭތޯ؟ އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް ނުވިސްނޭ. އަދި ވިސްނޭނެ. ބައެއް ފަހަރު އަޅުގަނޑަކަށް ވެސް ނުވިސްނޭ އަސްލު މި ވާގޮތެއް. ދެން އަޅުގަނޑު ޝުކުރުކޮށްލާފަ އަޅާނުލާ ހުންނަނީ. Life is very complicated ދޮއްތޯ ހަސަންދީ؟ Yes, yes. Especially when you are the EC president of a third world corrupted country, ހަސަންދީ. މަނިކުފާނު، މިހާރު އަޑޭ ތި ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާ، އީސީ ޕްރެޒިޑެންޓް އިނގޭތޯ، ތާޑް ވޯލްޑް ކަންޓްރީއެއްގެ އަދި ހާއްސަކޮށް ކޮރަޕްޓެޑް ވެއްޖިއްޔާ، ވަރަށް އުނދަގޫ ކަމެއް ދެއްތޯ؟ އަސްލުގަ ވާވަރު ކަމެއް ނޫން ހަސަންދީ، ވާވަރު ކަމެއް ނޫން އަޅުގަނޑަށް ނޫނިއްޔަކާއި. ގުޑް ޕޮއިންޓް. އާދެ، މަނިކުފާނު އަނެއް ސުވާލެއް އިނގޭތޯ. އަނެއް ސުވާލަކީ މިހާރު ރައްޔިތުންގެ މަޖިލީހުން ނިންމައިފި ދެއްތޯ 10,000 ހަމަނުވާ ކޮންމެ ސިޔާސީ ޕާޓީއެއް އުވާލަން. ރަނގަޅު. ދެން ކީއްވެގެންތޯ އުވާނުލަން ތިއުޅެނީ؟ އުވާނުލެވިގެން ތިއުޅެނީ ކީއްވެތޯ ވެއްޖެ؟ އެއީ އަޅުގަނޑު ވަރަށް ބިރުގަނޭ ސުޕްރީމް ކޯޓު ދެކެ، އެހެންވެގެން އުވާ ނުލެވިގެން މިއުޅެނީ. މަނިކުފާނު، އެކަމަކު، މަނިކުފާނުގެ ޒިންމާ ނޫންތޯ ދިވެހި ގާނޫނަށާއި ދިވެހި ރައްޔިތުން ހޮވާފަ އޮތް ގާނޫނު ހަދާ މަޖިލީހުން ނިންމަވާ ގާނޫނުތަކަށް އިހުތިރާމް ކުރުން؟ އަޅުގަނޑު ވަރަށް އިހުތިރާމް ކުރަމޭ ހަސަންދީ. އެކަމަކުވެސް އަޅުގަނޑު ވަރަށް ބިރުގަނޭ ސުޕްރީމް ކޯޓު ދެކެ. އަނެއްކާ އެމީހުން ބުނި، އެމީހުން އަތުގެ އެބަ އޮތޯ އަޅުގަނޑު ތައިލެންޑަށް ގޮއްސަ، ހުދު ޖަންގިލެއް ލައިގެން އޭތި ނުބޭލިގެން ތެޅި ބާލަނިކޮށް ނަގާފަ އޮތް ވީޑިއޯއެއް ވެސް އެމީހުން އަތުގަ. އެކަމް މަނިކުފާނު އަޅުގަނޑަކާ ބުނިމަނު ދުވަހަކުވެސް ތައިލެންޑަށް ނުދަމޭ. އިނގޭ އަޅުގަނޑަށް އެކަން. އެކަމަކުވެސް އެމީހުން ބުނެފިއްޔާ އެ ހަމަ ވާނީ ތެދަކަށް ދޮއްތޯ؟ ސުޕްރީމް ކޯޓަކުން ނުހަދާނެ ދޮގެއް ދޮއްތޯ؟ އެކަމް މަނިކުފާނު ކޮބާތޯ މީގެ ލޮޖިކަކީ؟ އެއީ ހަމަ ވެދާނެ ނޫންތޯ އަޅުގަނޑު ނިދީގަ ހިނގާފަ ގޮސް ޓިކެޓް ނަގައިގެން އެއާޕޯޓަށް ގޮސް ޗެކިން ވެގެން ގޮސް، ތައިލެންޑުގެ ބޯޓަކަށް އަރައިގެން ގޮސް ހޮޓަލަކަށް ގޮސް ކޮންމެސް މީހަކަށް ދައްކަން ޖަނގިޔާ ނުބޭލިގެން އުޅެނިކޮށް ނެގިފަ އިން ވީޑިއޯއަކަށް ވެސް. ޕޮސިބަލް ދޮއްތޯ ހަމަ؟ ނޮޓް ޕޮސިބަލް މަނިކުފާނު، ނޮޓް ޕޮސިބަލް. ދެން ބައްޔެއްނު ހަސަންދީ. މާ ރަނގަޅުވެގެން ކޮން ޕޮއިންޓެއް ޕްރޫވް ނުކުރެވިގެންތަ ތިއުޅެނީ؟ ހަމަ އެއާލަތުން ބުނީމަ ބުނި ގޮތެއް ހަދައިގެން ތިބެން ޖެހޭނެ ތިއާލާތުން. އިނގިއްޖެ؟ އިނގިއްޖެ؟ މަނިކުފާނު، މަނިކުފާނު، ކޫލް ޑައުން، ކޫލް ޑައުން އިނގޭތޯ. We are with you. Only the Supreme Court is against you. ކޮބާތަ ސްޕްރޭ ފުޅިވެސް ނުލައި މި އާދެވުނީ. މަނިކުފާނު، އަޅެ. އަޅެ، އަޅެ ސުވާ އިނގޭތޯ. މިހާރު އެއްކޭ ތީ ވެރިފައި ކުރުމުގެ ކަންތައް މިހާރު ކިހިނެއްތޯ ދާނީ؟ މިފަހަރު އަދި ނަސީބަކުން އަޅުގަނޑު ކައިރިކޮށް ނުބުނެ ވެރިފައި ކުރާކަށް. ބުނެފިއްޔާމު މިފަހަރު އަޅުގަނޑު ވެރިފައި ކުރާނަން. މަނިކުފާނު ކުރަންޖެހޭ ނޫންތޯ، ގައިޑްލައިންގަ އިންނާނެ ނޫންތޯ އެ ވާހަކަ؟ މިފަހަރު އަޅުގަނޑު ގެންގޮސް ގައިޑްލައިންގެ ވާހަކައެއް ނުދައްކާ. ބުނީ ހަމަ ހަލޯ ހައްލާ ހަދާލާފަ ފޮނުވާލީ އަނެއްހެން އެއްވެސް ކަމެއް ނުކުރޭ. ދެން އެކަމަކުވެސް ވެރިފައިގެ ވާހަކަ ދައްކައިފި އަޅުގަނޑު ވެރިފައި ކުރާނަން. މަނިކުފާނު، މިހާރު މަނިކުފާނު ކޯޓަށް ތި ގެންދިޔަ އިނގޭތޯ؟ ކޯޓަށް ތި ގެންދިޔަ އެމީހުން މި ކުރާ ދައުވާއަކީ މަނިކުފާނު އެތާ ހުރުމަތް ކަނޑާލި ވާހަކަ. ކޮންކަމެއްތޯ ހުރުމަތް ކަނޑާލި މަނިކުފާނު ތި ކުރީ؟ ކީކޭތޯ ތީގަ އަޅުގަނޑު ބުނާނީ ހަސަން؟ ކުރީ ދުވަހަކު ވީ ގޮތަކީ އަޅުގަނޑަށް ހީވާ ގޮތަކީ މީ. އާދެ. އެތަނަށް ގޮސް އިނދެފަ އަޅުގަނޑު މިގެންގުޅޭ ސްޕްރޭ ފުޅި މިހެން އަނގަޔަށް ޖަހާލި. ޖަހާލި ކަމެއް ނޭނގެ ބުނެފި ގާޒީ ވަރަށް ރުޅިއައިސް އެއާ ފްރެޝްނާ ނުޖެހޭނެ މިތާކަށް. ދެން އަޅުގަނޑު ވަރަށް ދެރަވެފަ ބުނެފިން، ބައްލަވާ މީ އެއާ ފްރެޝްނާއެއް ނޫނޭ. މީ އަޅުގަނޑުގެ ނޭވާ ފުޅިއެއް. ބުނިހާރަކުން ބުނެފި، ކަލޭ ނޫނޭ ތީގަ ގޮތެއް ނިންމާނެ. ކޯޓުންނޭ ގޮތެއް ނިންމާނެ. ދެން އަޅުގަނޑަކަށް ނޭނގުނު ބުނާނެ އެއްޗެއް. އަޅުގަނޑު ހަމަ އިނީ. ދެން ކޯޓުން ހުކުމެއް ކޮށްފި، އަޅުގަނޑަށް ހަމަ ކުއްލިއަކަށް ހުކުމެއް ކޮށްފި. މީގެ ފަހުން ކަލޭ ދުވަހަކުވެސް އެއާ ފްރެޝްނާ ޖަހައިގެން ނުވާނެ. ދެން އަޅުގަނޑު ބުނި ގެޔަށްވެސް ތޯއޭ، ބުނެ އެއްވެސް ތާކަށް ޖަހައިގެން ނުވާނެ. ދެން މިހާރު އޭގެ ފަހުން ނުޖަހަން، އެއްގޮތަކަށް ވެސް ނުޖަހަން. ގޭން ވެސް މިހާރު ދުވަނީ ކަރުގޮހޮރު ވަސް، އަޅުގަނޑަށް ގެޔަށް ވެސް ނުވަދެވޭ މިހާރު. އަންހެނުން ވަރަށް ޝަކުވާ ކުރޭ އެކަމަކު ދެން އަޅުގަނޑަކަށް ވަހެއް ނުދުވާނެތާ ދޯ، އަޅުގަނޑަށް އޯކޭ. މަނިކުފާނު އަނެއްކާ މި ފަނޑިޔާރުންގެ މި އިނާޔަތެއް މި އަމިއްލަ އިންޓްރޮޑިއުސް ކޮށްގެން ގާނޫނެއް ނެތީސް އެ ކިހިނެއް ވާ ކަމެއްތޯ؟ އަޅުގަނޑު ހައްޕު، ހައްޕުނޑު. އަޅުގަނޑު ނެތިން ތިޔަން އެއްޗެއް ބުނާކަށް. އަނެއްކާ މާދަމާ ހުކުމެއް ކޮށްފާނެ އަޅުގަނޑުގެ އަނގަ ފަހަން ޖެހޭނެ. ދެން އެދީ އަނގަ ފަހަން. އާދެ، މިހާތަނަށް އަޅުގަނޑު ނިންމާލާނެ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ ޖުޑިޝަރީގެ ހާލަތު އެންމެންވެސް މިހާރު އެނގިލައްވާނެ. އާދެ، ދެން އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުމެންގެ ފިއުޗަރގަ އަޅުގަނޑުމެންގެ މުސްތަގުބަލުގަ މިއަށްވުރެ ރަނގަޅު ދުވަހެއް އަޅުގަނޑުމެން ފެންނާނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދެން އަންނަ ހުކުރު ދުވަހުވެސް މިގަޑީގަ ބައްދަލުކޮށްލާނަން. އަދި އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ބުނަން ބޭނުން އަޅުގަނޑުމެންގެ ފޭސްބުކަށް ވިޒިޓް ކޮށްފަ އަޅުގަނޑުމެންގެ ޝޯތައް ހުންނާނެ ވަގުތުން އަޕްޑޭޓް ކޮށްފަ ބަލާލާފަ ތިބޭފުޅުން ކަމުދިޔައްޔާ ލައިކު ޖައްސަވާތި. އަދި ކޮމެންޓް ވެސް ކޮށްލާތި. އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހޭނެ އިނގޭތޯ. ތިބޭފުޅުންގެ ސަޕޯޓް އަޅުގަނޑުމެންގެ ކުރިއެރުން. އަޅުގަނޑު ލައިކު ނުވިޔަސް ހަމަ ލައިކު ކޮށްލާފަ ނިކުންނަނީ ފޭސްބުކް ޕޭޖަށް ވަދެފަ. ނޫން އިނގޭތޯ، ލައިކު ވިއްޔާ ލައިކް ކުރާނެ އިނގޭތޯ. އަޅުގަނޑު ކޮންމެހެން ޕިޓީ ލައިކެއް ބޭނުމެއް ނޫން އިނގޭތޯ. އެއީ ދޮއްތޯ ދެން އާއްމުކޮށް އަޅުގަނޑަށް ލައިކު ލިބޭ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު އެ ގޮތަށް ދެނީ. ޕިއްޒާ ބުއޭނޯއިން ގެންނަ ކޮންމެ ޕިއްޒާއަކާއެކު ތިމަންނަ ލިބިވަޑައިގަންނަވާ ޝާކް ހުދު ދަޅެއް. ހަނދާން ކުރައްވައްޗޭ، ޕިއްޒާ ބުއޭނޯއިން ގެންނަ ކޮންމެ ޕިއްޒާއަކާއެކު ތިމަންނަ ލިބިވަޑައިގަންނަވާ ޝާކް ހުދު ދަޅެއް. އާދެ، އަޅުގަނޑުމެންގެ ފޭނުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ބުނިފަހުން ހަމަ މިހާރު އަޅުގަނޑުމެން ޕޭޖަށް ވަރަށް ގިނަ ލައިކާ އެއްޗެހި ލިބޭ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށްޓަކާ މި ހުރިހާ މި ކަމެއް ކުރަނީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން ތިބޭފުޅުން މިއަދު ހިތްހަމަޖެހުނު ކަމަށް. ދެން އަންނަ ރޭގަސް 11ގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވައްސަލާމު ޢަލައިކުމް. ފުއާދު، އެބައޮތްތޯ ކޮފީއަކަށް ދާނެ ވަގުތެއްވެސް؟ ވަނީ ވަރަށް ބިޒީތޯ؟ ކޮފީއަކަށް އަޅުގަނޑަށް ދެވިދާނެ، ގައިޑްލައިން ބަލާލާފަ. އާދެ، ޗާއޯ. ގުޑް ނައިޓް. އަދަދުގަ ދެން މިތިބީ މި ރޫޙުގަ، އަދަބަށާ ދިވެހި ބަހަށްޓަކާ. މަދަދުގަ ދެން މިތިބީ މި ރޫޙުގަ، އަދަބަށާ ދިވެހި ބަހަށްޓަކާ. ޤައުމީ ސަޤާފަތާ ރަނުން ފެވޭ ތާރީޚަށްޓަކާ. ބަހާރަކާ ގުޅޭ މި މޫސުމް އާ ދައުރުގާ، ދިވެހި މި ވަންތަ ރޫޙީ ރިވެތި ނަން ވިދާ.